যেই গরম ফরেল্লে বাজি রে বাজি, এই গরমত অবশ্যই আঁর কলিজার আফু ভাই অক্কলে খুব অস্থিরতা অনুভব গরের। আঁই তো অনরার ভালোবাসার উগ্গা পারসন, আঁই তো জানি অনরার ভিতরে এই গরমত কি অস্থিরতা অনুভব অর। আঁই তাইলে অনরাল্লা আর হনো টেনশন নয়। আজিয়া লইয়া গিয়ি গই দে চট্টগ্রামর ট্রেডিশনাল উগ্গা খাবার। এই রেসিপি ইবা হাইলে মানে উগ্গা শুধু শান্তি অনুভব গরিবান দে, অস্থিরতা দশার দূরে থাইবো। চলন কেনগরি বানাই তা অনরাল্লা উরাদুরা শেয়ার গরি ফেলাই। প্রথম উগ্গা আগুনত মধ্যে আম ফুরি ফেলাইবান, অনরা অবশ্যই তো ভিডিও দেইক্কন। তারপর দুয়া মরিচও ফুরি নিবান, ধনিয়া পাতা, লবণ দি মরিচ ম্যাশ ম্যাশ গরি নিবান। তারপর আমত্তি মাংস সুরাইয়েরে সুন্দর গরিয়েরে একটু সরিষার তেল দিয়েরে এবার লবণ দিয়েরে ভালো গরিয়েরে মরিচে, ধনিয়া পাতায়, আমে, সরিষার তেলে ভালো গরি ম্যাশ ফ্যাশ গরি ফেলাইবান। সুন্দর গরি ম্যাশ গরলে ইবা কিন্তু স্বাদ দ্বিগুণ অয়। আর নইলে ম্যাশ ন গরলে কি অয় হইত ফারে না, আমর গায়ে আম, সরিষার তেলর গায়ে সরিষার তেল, আলাদা আলাদা। ইনর হনো স্বাদ থাইতো নয়। এভাবে সুন্দর গরি ম্যাশ গরি অ্যাড গরি দিবান দে ফ্রিজর ঠান্ডা ফানি। তারপর ফুরুত ফুরুত এনগরি এরে চামচ দি দি হাই ফেলাইবান। তারপর একেবারে আত্মা ফরান ঠান্ডা অই যাইবো। আর যদি এরে ভাত দি হন, তইলে অবশ্যই এরকম আলু ভর্তা গরি ফেলাইবান। চঅন আঁই ইনতে আলু ভর্তা গরি ফেলাইর একসাথে। এই গরমত এই রেসিপির স্বাদ যে একবার লইয়ে তে হইত ফারে দে ইবা কিরকম মজা। আলুর ছানি দি আমর হাঁজি দি ফুরুত ফুরুত হাইলে একেবারে আত্মা ফরান ঠান্ডা অই যাইবো। এহন আঁর ফাইনালি আলু ভর্তা মাখা শেষ। এহন অনরা চাইলে এরকম কাঁচাও হাইত ফারিবান, আর নইলে তেলত ভাজিও ফারিবান, সমস্যা নাই। আঁই কিন্তু এহন বই যাইর গই দে ভাত হাইবাল্লাই কেঁচা আলুর ছানি দিয়েরে আঁত্তু হাইতে বেশি ভালো লাগে। উগ্গা মাটির বসিত, এহন এক বসি লইয়ি ভাত, এড়ে দি হাঁজি, আলুর ছানি, মরিচ ছানি, ওয়াও, মানে যেইক্কা যার ইক্কা হবর অর। গালত দিতে দেরি আছে, বড়র গরি গলর গই, গালত দিতে দেরি আছে, বড়র গরি গলর গই। অনরা অবশ্যই অবশ্যই বাসাত ট্রাই গরিবান, ভালো লাগিলে আফুর ফাশে থাইবান। বাই।